เอื้อยเหี่ยวเฮานี่เอาผัวปะอะไรใด โอ้ ได้เว้ามื้อนี้เลยชื่นใจเลยมื้อนี้เนาะ เออ แต่เก่าหั่น อันบ่ได้ยินข่าว บ่ได้ยินข่าวหั่นนะ อยากโทรหาทางใดก็บ่ได้หั่นนะ มื้อนี้แหละลุกอะไรล่ะ หั่น แสดงว่าลุกมื้อนี้นี่มีข่าวดีมื้อนี้หั่น ก่อยสิลุก แสดงว่าลุกมื้อนี้หั่น ได้ยินข่าวแบบนี้แหละ แสดงว่าลุกอัน แม่น กองแกงเลยบาดนี้นะ โดย เออ ห่วย อย่าว่าได้ บ้านนี่ก็นอน คิดฮอดอัน มึงมื้อชื่นนี่ก็นอน คิดฮอด เออ บ่ นี่ได้เลยเขา บ่อัน ต้ม บ่คิดฮอดแล้วบ่จนฮ้องจนไห้ผู้บ่ เขาตัวต้มบ่ บ่าวคำพงก็บ่เห็นแม่นบ่ แม่น บ่าวน้อมก็บ่เห็นบ่ บ่ได้มาบ่ บ่าวน้อม เขาตัวอะไรว่าตัว บ่แม่นอัน บ่แม่นบ่เห็นอันในตู้พายโทรหาเด้อ บ่แม่นจนฮ้องจนไห้นำผู้บ่ หรือว่าแนวใดเด้นี่นะ โอ้ย ข้อยมีโทรศัพท์หั่นบอกว่า เออ ทั่วหมด ข้อยโทรหั่นยันบ่ได้นอนเด้อ เอาแล้ว อะไร เออ มันยากนะ บ่มีโทรศัพท์เนาะ มันยากกว่านี้แหละ เออ แต่ว่าคิดฮอดก็โทรหาบ่ได้เนาะ คิดฮอดกอดบ่ได้ก็ เงินในตู้ข้อยเฮ็ดอะไร ข้อยโทรใส่อะไร โอ้ มันบ่มีโทรศัพท์ เอ้ย มันยากนะ บ่มีโทรศัพท์นี่เนาะ ยากอีหลี แสดงว่าตู้เฮาก็ดีใจหลายเติบแหละมื้อนี้ ว่าบ่ได้ว่าละแข่งผล นั่น ยันบ่ได้นอนเด้อ ยัน ข้อยโทร ยันบ่ได้นอนเลยเนาะ เอาแล้ว เออ โทรแต่ ปลุกเราหมดคืน บ่แม่น เอาแล้ว เออ โอ้ย แสดงว่าสิโทรตลอดเลยเนาะ โทรแล้วเนาะ เราจัง โอ้ย ทุกคนในความคิดฮอดแบบนี้แหละ เขาว่า เออ ความฮัก ตู้พายสิไหวบ่ปลุกหมดคืน โอ้ ให้เราปากคุยโทรแจ้ง เออ ชวนเราคุยหมดคืนซะแจ๊ะ โหดโห เราไปเช้าเราไป ก็แม่นแหละ บอกเนาะ ยามกลางคืนโอกาสว่างเนาะ เออ คุยอยู่หั่นกับหักคุยผู้ว่างเนาะ เออ คุยตลอดว่าให้เราเมื่อยเฮ็ดเวียก เราบ่เมื่อยเด้ เออ ตู้เฮา เราบ่เมื่อยแล้วตู้เฮา สมมุติมาว่า ว่าสิควักเอาผู้สาวแล้วมา ก็คิดอยู่ใด เอา เอื้อย เราบ่มา เอา เราไป ก็คิดอยู่ ทางใหม่ หลายมื้อหลายวัน โอ้ เฮ็ดจั่งใดเด้ จั่งสิได้โทรหาตู้พาย คิดว่าย้านบ่ เข้าสำคัญได้เพิ่นน่ะ ย้านบ่พบเพิ่น เฮาโทรบ่ได้ อันแบบกี้นี่หั่นแหละ ย้านโทรบ่ได้ สิเฮ็ดจั่งใด แม่นนะ เพราะว่าเพิ่นมีแต่เวลาในตอนเช้านี่แต่เช้า บัดตอนเที่ยงนี่ประมาณ เที่ยงตรงปุ๊บ 11 โมงครึ่งแหละ เฮาโทรหาแหละ ช่วงนั้นเพิ่นเลิกงาน ไปหาเขา ไปหา 1 โมง เพราะว่า พักเที่ยงนี่น้อยเดียวเนาะ ชั่วโมงหนึ่งนะ ชั่วโมงเดียวนะ ชั่วโมงเดียวนะ เพราะแบบนั้น เพราะว่าเพิ่นก็เป็นลูกจ้างเพิ่น เฮาก็เฮ็ดตามหน้าที่ แม่นแหละ เออ เฮาไปรับจ้างเพิ่น เพราะว่าซั่น แต่ว่าความคิดฮอด เฮาเป็นกรรมกร คิดฮอด คือเราเว้ากับกี้นี่นั่นแหละ เราว่าฮอดโมงเลยเด้อ สิไปเฮ็ดงานเลยเด้อ เรา คือโมงเป็นโมงอีหลีใด เป็นโมง ลูกตะไคร้เดี๋ยวนี้คืออยากเช่น คืออยากไปสั่งเลย เออ เป็นอันนี้ แบบเฮายังบ่ทันแข็งแรงอะนะ โดย มันเป็นแบบนี้ ส่วนหลายไข้คู่มื้อนี่จะเป็นแบบนี้แหละ เออ ก็จะก็เว้าอยู่นะ โดย โดย คืออยากเช่น คือใจ แม่น อยากเต้น อยากไปสั่ง หากแต่ว่าโดนๆไปจังหน่อยมันก็เซาเอื้อย โดย บ่เป็นหยังดอก จักว่าคิดฮอดตู้เฮาก็ไปจักเนาะ เออ สงสัยคิดฮอดตู้เฮาแหละ บาดนี้เป็นหวัดเป็นไอเป็นไข้บาดนี้ บ่ เออ คันแม่นว่าอันนั้นหันสิชวนคุยหมดคืนเลย เออ เออ คันมีโทรศัพท์ให้เราบ่ได้นอน โอ้ย เจ้าบ่เห็นบ่ตู้เฮาอกหักชุดน่ะ บ่ ชุดสาวสันว่าหั่น บ่ ป๊า อ๋อ กินก็บ่ได้ นอนก็บ่หลับ อันนั้นขนาดตอนนั้นนั่นน่ะ แล้วฮะ โอ้ย โอ้ย เราชมตอนน่ะ เราชม จนมาแต่พุ้นอยู่พุ้นมันบ่ได้ เสี่ยวแล้วจนโทรมาว่า มึงอย่าได้ อย่าเฮ็ดได้ เฮ้ย เฮ้ย อย่าเฮ็ดได้ อย่าอันนั้นได้ ว่าจั่น เออ เสี่ยวแขนคอตาย โธ่ ตอนนั้นพิลึกอีหลีได้ โหดอีหลีได้ เออ อย่าไปเฮ็ดแล้วอกหักอีกได้ บาดนี้เราเฮ็ดตัวเลนรถเลยบาดนี้นะ เออ เออ ซ้ำดอกเครือมาขี้ผวนบาดนี้นะ แล้วว่าสิบ่ล้มไผอีกบาดนี้ คันบ่ได้เอื้อยเหี่ยวแล้วแม่นอย่าโลด เราขอสิหยุด เราบาดนี้นะ สิขอยุติบาดนี้ฮะ เออ สิบ่ คันว่าสิเอาผู้หนุ่มกว่าก็บ่ได้ แล้วว่าเมียเราผู้หนุ่ม สิไปไสน่ะ เออ บ่ได้ ฮะ ก็สิเว้าหา ไปย่างคนโชว์ เอาแหละมาพี่ติ ไป มาพี่ ก็สิไปทางพุ้นนะ เออ เออ ย่านเราไปสิแพทย์ก็จะได้ก็สัก อ้าว คือเรามีร้านขายขนมนะหั่น พาหลานไปซื้อขนมบ่มีบ่ บ่นะ น้องเราบ่ อ๋อ หลาน หลานบ่ หลานเรา เออ ทำอิดคือว่าลูกเราได้ เออ เห็น บ่ เออ นั่นละเอาผัวแล้วมีลูกเนาะ เขาคือว่าเรามีลูกมีผัวแล้ว บ่ได้ เขาก็บ่ได้ถามเรา เราก็ยิ้มอยู่เด้ เขาพอแต่ว่าเราบ่เห็นจันคำพง แล้วก็เว้ากันนะใช่ปะ จูบ อันบ่าวยุพงษ์เขามาสิพาดบ่เห็นเขามา ว่าจัก เราว่าคำนี้คือเปลี่ยนมาใหม่แท้เราอ่ะ ไอ้คำพงษ์คนหล่อๆ หั่นนะเราอันนี้เรา เออ บ่ แล้วก็เคยอันหยอกเคยใยเขา เออ เข้ามาเลยก็ดี มามื้อแรกๆ เขาก็เห็นอยู่ ข้อยก็มาถ่ายเพิ่นนี้ ถ่ายนะ เอื้อยเพิ่นนี่ ถ่ายแม่เพิ่นนี้ แต่ว่าก็บ่ได้หยอกลาวหั่นนะ ก็คือว่ามื้อทำอิดมา เฮาก็ยังบ่ได้เรื่องไผหั่นนะ สิไปหยอก ผู้เจ้าว่าลาวมีผัวแล้วเนาะ คิดว่าลาวมีผัวแล้วนะ ก็เลยบ่กล้าหยอก บ่กล้าว่า ว่า เออ สิไปลมว่ามีลูกมีผัวแล้วก็บัดเฮาสิไปหยอก ก็ยังบ่เคยลมปานใด แซะๆ ซ้ำๆ ไปหลายก็บ่ได้ มันใหญ่แต่กะโตมัน คนใหญ่เนาะ เออ พ่อก็จะ โอ้ พ่อก็จะก็ใหญ่ แม่ก็ใหญ่ เห็นอยู่ เขาไปนั่งในเฮือนพ่อเราอยู่ เอื้อยเราแฮงใหญ่ อันนี้ แนวใหญ่ แนวใหญ่เนาะ เอาเฉพาะตู้พายแล้วจะยังมาอยู่บ้านนี่ฉันนะ มีแต่แนวใหญ่ๆ แล้วเจ้าเป็นไข้งัวเจ้าดิ งัวก็ผูกเอาไว้ ผูกหั่นบ่ เออ บืนไปแล้วเนาะ เออ เฮ็ดแนวใด อีบ่บืน ไผสิเฮ็ดให้ บ่เอื้อย ลูกชายเจ้าหั่นแต่อัน เราโทรมานี่จักเทื่อแหละ สองเทื่อ สองเทื่อแล้วบ่ สองเทื่อก็พอแล้ว ฮู้อยู่ว่าอยู่ดีมีแฮง บ่ ก็ยังดีอยู่ เพราะว่าเฮาลงทางเพจทางไลน์แล้วเพิ่นเบิ่งหั่นนะ มันแบบนั้นแหละ เห็นว่าแม่เฮาเป็นห่วงเฮา จังซั่นจังซี่นะ มันว่าแม่คิดฮอดอยู่บ่ บ่ได้เป็นหยังบ่ เอาหลานบ่ เออ ก็คิดฮอดแหละเนาะ ของแนวลูกเฮาบ่เห็นแก้วตาดวงใจ ถามแม่ใหญ่เจ้าน่ะมาพี่ เดี๋ยวสิถามนี่ ก็ดีแล้ว เอา เอฟซีอยากพบอันสาวโม อันว่าคือบ่มีเบอร์แน่ว่า เออ เอฟซี เอฟซีอยากอ่าน อยากติดต่อนี่นะ เพิ่นว่าอายจอย เออ ว่า อาย พุ้น พุ้นเสาไข่พุ้น โอ้ เราก็เป็นไข้เนาะ ป้อตัวจนเป็นอาทิตย์เรา มา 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 เจ้านะ โอ้ แม่พอเราให้ตากฝนเราอะอยู่ในเฮือน เออ แม่นแล้ว ตากฝนบ่ได้แล้ว แม่น ตากฝนบ่ได้ ก็บางครั้งก็จนเราใช้ สิเป็นหยังว่ามันสิเปียกว่านี่ เงินล้านหนึ่งพุ้นนะ แม่น บ่ให้ตากฝนเด้อ เจ้าสิ เพราะว่า เป็นหยัง เจ้าสิเปียก เฮาเป็นไข้นี่ตากฝนแบบภูมิต้านทานเฮามัน หมดล้านหนึ่งแล้วได้สัก แม่น ใช้กิโลนี่อีโว โอ้ บ่ติละแหละ เพิ่นสิไปได้ห่างกายลาวคนตัวใหญ่ สลบมา 10 ถุงพุ้นแล้วนี่ ไผคือกันน่ะ มันเดี๋ยวนี้มันต้องได้ใส่น้ำยา ได้ใส่อันสลบ ใส่น้ำเกลือได้ นอนอยู่เฮือนว่า ข้อยเสียเงินหลายแล้ว เออ สักยา แล้วงัวเด้ซะ งัวก็เนาะ หลานเราไปเลี้ยง เออ แต่เก่าไปเลี้ยงงัว แต่เก่าเราไปเลี้ยงงัวบ่ เออ ไปเลี้ยงงัว หาผู้บ่าวเลี้ยงงัวว่ะ เออ เล่นเรามาอะไรมา หาผู้บ่าวเลี้ยงงัว เออ น้องดู มา มา เราสิเข้ามาแล้วนะ เรากำลังยิ้มน้อยยิ้มใหญ่ เรากำลังตัดสินใจยากว่าจะสิมาเข้ากล้องบ่ หรือว่าหรือสิออกกล้อง หรือว่าอีหยัง มาโลดหมู่ ฉันแรกคันผู้บ่าว มาพี่ มาพี่ เออ คันผู้บ่าวเอิ้นแล้วยังบ่มาอยู่ ผู้บ่าวได้นี่เนาะ ผู้บ่าวเด้เอ้ย มีแต่คนเป็นไข้ มีแต่คนเป็นไข้เป็นหนาวกะยานแล้ว ได้ติดต่อกับตู้แล้วแหละเนาะ บัดนี้เนาะ โดย สู้ๆ เด้อบัดนี้เด้อ โดย สู้ได้บัดนี้ได้ เจ้าน้อยผัดอันลันเรามาซะ เออ พุ่น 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 ผู้สาว พุ่น ทุกคนเลย เออ มา มาจะเผาอันนั้นแล้ว เออ ผู้สาว เจ้าน้อยจะสิถ่ายเอาแล้ว เออ ผู้สาว เป็น EP ต่อไป หลายบ้านอันนี้แหละ ทุกคนเลย โอ้ สาวโม อันทางเอฟซีเฮาว่าอยากได้อันเบอร์หั่นน่ะ เออ อยากได้เฟซลาวบ่ เออ ฝากเบอร์แน่ ฝากเบอร์แน่เด้อ เป็นสาวน้อยแก้มอ้วนเด้อ เออ สาวน้อยหยังเกาะ สาวน้อยแก้มอ้วน โอ้ ชื่อเพจ ชื่อเพจ ทุกคน ชื่อเพจเด้อ เป็นภาษาเขมร สาวโสด สาวโสด สาวน้อยแก้มอ้วน เป็นภาษาเขมร ทุกคน มาคุยกับอานาเพิ่นก่อนนี่ เจ้าน่าจะสิลมกับสาวโม เซาแล้วเนาะ เซาคักแล้วเนาะบัดนี้เนาะ เซาคักแล้วบัดนี้ เอาเลย ดี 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 ตู้นี่ซ้ำ กินข้าวกับไข่ดอกบ่ได้ นี่ อยากข้าว กินข้าวกับลงแล้วบัดนี้ โอ้ กินข้าวกับปิ้งไก่นี่ก็ห้วยได้แล้วนี่ ตู้พายเนาะ โอ้ย แล้วว่าน้ำบ่ซ้ำข่อยดอก แล้วว่า อยากกินน้ำแพ็คมา โดย โดย ทางทีมงานเฮาสิให้ค่าหืดค่ายาทางเอื้อยเพิ่น ทุกคนเอ้ย ช่วยเหลือกันเฮ็ดได้ได ฮักแพงกัน คัดเลยของ อ่ะ